초코파이를 지키려는 아빠한테 훔쳐먹는 괴물 아들. 아빠가 몰래 초코파이 챙김. 아빠 이번엔 야채칸 깊숙한데 숨긴다. 냉장고 위로 만들기 작전 개시. 주인공 냉장고 열자마자 정확히 초코파이 뽑음. 주인공 이 냄새 아빠의 죄책감 냄새군. 난 태어날 때부터 초코파이를 감지했지. 아빠 빈 포장지 보고 멘붕. 아빠 이거 초코파이 테러. 엄마 등장. 그거 나도 한 입 먹었는데. 아빠 결국 양말 속에 초코파이 숨기며 결심. 그날 이후 아빠는 간식을 발밑 냉장고에 보관했다.